ขอบคุณนะครับ កំប្លែងលីនើម៉ែនើ មកអើយប្អូនក្រមុំយើងល្អ។ មកនាង មកនាង ឡើងមក។ ឥឡូវជឿមហក។ មិនដេញត្រៀមខ្លួនទេ អញខឹងណាស់។ អាចររឹមណាស់។ អង្គណាក៏ចូលមកណា។ គ្រូអើយ ថ្លៃអើយ គ្រូអើយ ឆាប់មកនើ ថ្លៃអើយ ណូ គុណអើយ គ្រូអើយ ឆាប់មក កុំមកឡាយអើយ មក ចូលមកពីងរូបពីងអង្គទេ ថ្លៃអើយ យោណា ចូលមកពីងរូបពីងអង្គ ឡា ថ្លៃអើយ ណូ គ្រូអើយ គ្រូណា ឆាប់មកណែ ថ្លៃអើយ យោណា ចូលមកពីងរូបពីងអង្គ រមាលីឲ្យស្រួល អូ គុណអើយ សាកខំមិនដែលចង់អរ ថ្លៃអើយ ណូ គុណអើយ សាកខំមិនដែលចង់ ពីងរូបពីងអង្គ បាត់ណាចង់អាគ្រូអើយ ក្នុងកាយនេះ ថ្លៃអើយ យោណា បាត់ណាចង់អាគ្រូអើយ ក្នុងកាយ ឡា ថ្លៃអើយ ណូ គ្រូអើយ សាកខំមិនដែលចង់នេះ ថ្លៃអើយ យោណា បាត់ណាចង់អាគ្រូអើយ ក្នុងកាយ ម្ចាស់គ្រឿងសុំស្រា អូ គុណអើយ កំឡៃអើយ ស្ដាយនេះ ថ្លៃអើយ ណូ គុណអើយ កំឡៃអើយ ស្ដាយ ជារូបពុកម្ដាយ កំស្ដាយគ្រូអើយណា ស្រាឡើយនេះ ថ្លៃអើយ យោណា កំស្ដាយគ្រូអើយណា ស្រាឡើយ ឡា ថ្លៃអើយ ណូ គ្រូ ជារូបពុកម្ដាយនេះ ថ្លៃអើយ យោណា កំស្ដាយគ្រូអើយណា ស្រាឡើយ ขอบคุณค่ะ ចា พญาឲ្យរង្វាន់ ขอบคุณค่ะ ขอบคุณรางวัลน้ำใจจากเอาพญาយើងណា ក្រករឹមម៉ែអើយ ហឹប ហឹប កុំឲ្យភ្លេចណា ម្ចាស់គ្រឿងសុំស្រា កុំឲ្យខឹងណា វាផឹកច្រើន ភញ្ញាបងណូ នងនុកសាយណា ប្អូនក្រមុំខណាក្លួយណា ល្អជាងគី ប្រាប់ ឲ្យបានរង្វាន់ច្រើនច្រើនណានាងណា អានឹងបានយកទៅធ្វើអុយ ឲ្យបានចិត្តស្រកកាត់លិនណានាងណា ហឹច ហឹច មានបងណូ កន្លោះស្រុកហើយនេះ ฝากไว้ด้วย นกสายน้ำยังโสดนะครับ ไม่เคยมีผัว จ้า มีตะไคร้ให้ปักไหม ฮึบ ฮึบ เริ่มต้น ขอบคุณค่ะ นี่ อิจฉาเขาไหม มีผู้ชายมาให้รางวัลด้วยเลย สนใจติดต่อที่เบอร์โทรหน้าฉากนะครับ ขอบคุณค่ะ กล้วยหอมจะพิจารณาเป็นพิเศษ ฮึบ ฮึบ អងណាក៏ចូលមកនៅតាមត្រេះ ចូលហាប់ម៉ាត់មកស្រកហើយ អាតែណៃឲ្យខ្លួនឯងផង រឹម។